ฮ้อนๆ เลยพี่น้อง ฮ้อนๆ เลยจ้า หมกหม้อ แต่ว่าน้ำคือหลายแท้ สิเป็นหมกหรือสิเป็นแกง หมกหม้อลวงน้ำ แกงซะไป หมกหม้อปลาซิวจ้าพี่น้อง หมกหม้อปลาซิวลวงน้ำ ใส่น้ำเยอะๆ มันจะได้ซด หมกแกงอ่อมก็ว่ากันไป สวัสดีจ้าพี่น้อง ทักทายวันอังคารกับเจย สาวอีสานจังหวัดร้อยเอ็ด อำเภอหนองพอกนอก เขตเทศบาล หมกหม้อปลาซิวค่ะ บ่ได้กินโดนละเมนูนี้ ก่อนกินข้าวค่ะ ถั่งเช่านะคะ 1 แคปซูล เพื่อสุขภาพและผิวพรรณที่ดีจากภายในสู่ภายนอกค่ะ ถั่งเช่าช่วยปรับสมดุลร่างกายนะคะ ทำให้สุขภาพดี ผลพลอยได้คือผิวพรรณที่สดใสเปล่งปลั่งค่ะ ไม่ทำให้ผอม ไม่ทำให้อ้วน ไม่ใช่ยาลดน้ำหนักนะคะ เอาซดกัน หมกแนวใดได้ซด หมกหม้อลวงน้ำบ่ วิธีการทำจะให้ไปตรงคอมเมนต์แรกนะคะ วิธีการทำจะเป็นวิธีการทำหมกในไมโครเวฟค่ะ แต่ก็อธิบายละเอียดเลยแหละ ผักกะแยงใส่ไปในนี่ก็ใส่ กินสดก็กิน แซ่บค่ะพี่น้อง แซ่บ เมนูเพิ่มแคลเซียมให้ร่างกายนะคะ แคลเซียมสูงค่ะ ปลาซิว ปลาร้าสับสาวเจ้ยค่ะ กระปุกละ 80 บาท กินกับกันไป มะระขี้นกค่ะ แจ่วบอง อ่อมปลาซิวซะ อ่อมปลาซิว โอ้ย พอได้ซด พอได้มีแฮงยาวอยู่พี่น้อง คนมักซดเนาะ หน่อไม้ฝรั่ง เอามากินกับอันน่ะ ปลาร้าสับค่ะ เมลเบิร์นเมื่อวานอากาศร้อนใช่ไหมคะ วันนี้หนาวอีกแล้ว เทิงหนาวเทิงฝนพี่น้อง โอ้ย ฝั่งรัฐนิวเซาท์เวลส์ก็ไฟไหม้ป่า โอ้ ไหม้บ้านประชาชนไปหลายหลังเลยค่ะ เป็นจังใดไปลอยกระทงมาเมื่อคืนม่วนบ่คะ บางคนก็ไปกับคู่ บางคนก็ไปคนเดียวก็เฟี้ยวได้ เพิ่นว่าเด้ อ่านคอมเมนต์ เมนูนี่ มากับช่วงนี้เลย เอาผู้ใหญ่มา แป๊บนึงนะคะ อาจจะได้เฮ็ดเป็นคลิปตัดต่อได้บางหันเนี่ย มีเพื่อนบ้านมาค่ะ ต่อ บอกหัวใจ บอกหัวใจ เมนูนี้เหมาะกับช่วงอันเกี่ยวข้าว บ้านเฮามันบ่มีปลาข่อน จัดเลย หมกปลาซิว ซ่า ช่วงเกี่ยวข้าวนี่ ปลามันพร้อมเนาะ ข้าวใหม่ปลามันค่ะ เสี่ยวมาตั้งไว้นี่ก็แล้วเลยเนาะ เอ๊ะ อีหยังจังไหนเนาะ หาลางเทื่อเนาะ มันก็คิดบ่พอ จับยกไปยกมา สิว่าปานฮิปฮอปไทเทเนียมก็แยกวงกันแล้ว โอ้ เสียดายเลยเนาะ ไทเทเนียม ขันเงิน พี่เวย์ พี่เดย์สิ อยากเห็นจังสิกูรู้จักไทเทเลยเนี่ย ดูแลสุขภาพด้วยนะคะ บ้านเฮาก็เริ่มหนาวแล้วแม่นบ่ หนาวแน่ฝนแน่บ่ คือกันนะจ้ากับทางนี่ อิ่มบาด อิ่มเลย อย่าลืมจัดตามนะคะ นี่หมกปลาซิว ง่ายๆ วิธีการทำที่คอมเมนต์แรก เพิ่มแคลเซียมให้ร่างกายค่ะ